హలో వ్యూవర్స్, ఈరోజు ఫ్రెంచ్ ఫ్రైస్ ఎలా తయారు చేయాలో చెప్పబోతున్నాను. మైక్రోవేవ్లో ఫస్ట్ పొటాటోస్ని తొక్క తీసేయండి. తీసేసిన తర్వాత చూడండి, ఫ్రెంచ్ ఫ్రైస్ షేప్లో కట్ చేసుకోవాలి పొటాటోస్ అన్నిటినీ. ఇలా నీట్గా పొటాటోస్ని నేను 2 పొటాటోస్ తీసుకున్నాను. 1 పొటాటో అయినా సరే సరిపోతుంది. తర్వాత మనం ఐస్ క్యూబ్ ఉన్న వాటర్లో వేసుకోవాలి. పొటాటోస్ని వేసుకొని బాగా కడుక్కొని తర్వాత కాటన్ క్లాత్లోకి తీసుకోవాలి. కాటన్ క్లాత్లోకి తీసుకున్న తర్వాత వాటిని నెమ్మదిగా ప్రెస్ చేయాలి. చూడండి, మొత్తం పొటాటోస్ అన్నిటిని తీసుకున్న తర్వాత నెక్స్ట్ ప్రెస్ చేయాలన్నమాట. కాటన్ క్లాత్తో ప్రెస్ చేయడం వల్ల వాటర్ అంతా పోతుంది. సో నెక్స్ట్ ఏం చేయాలంటే, ఒక బౌల్లోకి ఫ్రెంచ్ ఫ్రైస్ అన్నిటిని తీసుకోవాలి. ఫ్రెంచ్ ఫ్రైస్ అన్నిటిని తీసుకున్న తర్వాత మనం ఫుల్గా హాఫ్ టేబుల్ స్పూన్ సాల్ట్ వేసుకుంటాము. హాఫ్ టేబుల్ స్పూన్ గరం మసాలా వేసుకుంటాము. హాఫ్ టేబుల్ స్పూన్ ఏమో కారం, కార్న్ఫ్లవర్ ఏమో 1.5 స్పూన్. 1.5 స్పూన్ వేసుకున్న తర్వాత ఆయిల్ వేసుకోవాలి. ఒక 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకొని బాగా కలుపుకోవాలి. బాగా కలిపిన తర్వాత మసాజ్ చేసిన తర్వాత మనం నీట్గా బాగా కలుపుకున్న తర్వాత నెక్స్ట్ ప్రొసీజర్లోకి వెళ్తాము. మైక్రోవేవ్తో పాటు మనకి ఇచ్చిన ప్లేట్ ఉంటుంది కదా, ఆ ప్లేట్ పైన ఆయిల్ రాసుకోండి. ఆయిల్ రాసుకున్న తర్వాత మొత్తం ఫ్రెంచ్ ఫ్రైస్ షేప్లో కట్ చేసుకున్న పొటాటోస్ అన్నిటినీ ఇలాగా మనం సర్దుకోవాలన్నమాట. అన్నిటినీ అలా పెట్టుకున్న తర్వాత నెక్స్ట్ పైన పొటాటోస్ అన్నిటిపైన ఆయిల్ రాయాలి. బ్రష్తో ఆయిల్ రాయాలి. ఆయిల్ రాసేసి ఫస్ట్ ఏమో స్టాండ్ పెట్టాలి. మేము పెద్ద స్టాండ్ పెడతాం ఎప్పుడు. స్టాండ్ పెట్టిన తర్వాత నెక్స్ట్ పైన ప్లేట్ పెడితే బాగా మొగ్గుతాయి అన్నమాట. దీనివల్ల హీట్ అన్నది త్వరగా వచ్చి దానికి తగిలి బాగా మగ్గుతాయి ఫ్రెంచ్ ఫ్రైస్. అందుకే ఇలా చేస్తాము. సో నెక్స్ట్ స్విచ్ ఆన్ చేయాలి. పవర్ బటన్ ఆన్ చేసుకోవాలి. పవర్ బటన్ ఆన్ చేసుకున్న తర్వాత కన్వెక్షన్ మోడ్లో 180 డిగ్రీస్ వచ్చినంత వరకు ఆ కన్వెక్షన్ మోడ్ని ప్రెస్ చేయాలి. ప్రెస్ చేసిన తర్వాత నెక్స్ట్ 10 మినిట్స్ దానిలో 10 మినిట్స్కి వెళ్ళి 17 మినిట్స్ సెట్ చేసుకోవాలి టైమర్. పక్కన 1 మినిట్ ఉంటుంది, దాన్ని 17 వచ్చినంత వరకు ప్రెస్ చేయాలి. దాని తర్వాత స్టార్ట్ బటన్ నొక్కాలి. స్టార్ట్ బటన్ నొక్కి ఎండ్ వచ్చిన తర్వాత స్టాప్ బటన్ నొక్కి స్విచ్ ఆఫ్ చేసిన తర్వాతే మీరు ఫ్రెంచ్ ఫ్రైస్ని బయటికి తీయండి. చూడండి, యమ్మీ యమ్మీ ఫ్రెంచ్ ఫ్రైస్ రెడీ. మీకు ఎలాంటి మరిన్ని రెసిపీస్ కావాలంటే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి ప్లీజ్. థ్యాంక్ యూ ఫర్ వాచింగ్. చూడండి ఎంత క్రిస్పీగా ఉన్నాయో.